พี่น้อง งานนี้เอฟซีเสียงอีสานมีเฮ พากันเฮแตกโคบโคบ ทั้งเฮทั้งหน้าเวที ทั้งเฮทั้งโซเชียล พี่น้องเอ๋ย เมื่อก้อง ห้วยไร่ ผู้จัดงานห้วยไร่อารีนา ในวันที่ 7 ที่ 8 กุมภาพันธ์ พี่น้องเอ๋ย จ้างหมอลำเสียงอีสานในวันที่ 7 โอ้ย บัดนี้ก้องเขาประกาศเทิงเวทีชัดเจนเลยว่า ก้อง ห้วยไร่จะจ้างหมอลำเสียงอีสานไปจนกว่าจะหยุดทำการแสดง หยุดทำอันนั้น อิหยังก็เขาเอิ้นว่าอิหยังนะ อันเทศกาลดนตรีห้วยไร่อารีนานั่นนะ สิจ้างหมอลำเสียงอีสานไปทุกปี ทุกปี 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 จนกว่าจะสิ้นสุดการแสดง ลาวบ่สิ้นสุดง่ายแล้ว ลาวสิเฮ็ดไปเรื่อยๆ แหละ ห้วยไร่อารีนา เนี่ยว่าคนไปแตกโคบๆ เนาะ ขนาดว่าติดเลือกตั้ง พี่น้องเอ๋ย มันเลือกตั้งวันที่ 8 โอ้ย กะตาลิโตนลาวอยู่ ลาวประกาศมาเป็นปีแล้วบัดนี้เนี่ย ก็มีการยุบสภา มีการกำหนดการเลือกตั้ง มันไปกับขโมกกับมื้อคอนเสิร์ตห้วยไร่อารีนา พอดีวันที่ 8 กุมภานั่นน่ะ ลาวจัดวันที่ 7 ที่ 8 พี่น้อง แต่ปานนั้นคนก็ไปเบิ่งหลายหลายเด้ หัวดำกุมๆ คิมๆ ลาวเฮ็ดดี ลาวเฮ็ดถึง พี่น้องเอ๋ย ห้วยไร่อารีนา อันเว้าพื้นเทศกาลดนตรีที่ดังๆ ตอนแรกแม่นอันอยู่โคราชเนาะ เทศกาลดนตรีเขาใหญ่โคราชพี่น้องดัง บัดนี้มาระดับ 2 นี่แหละ ห้วยไร่อารีนา ของก้อง ห้วยไร่นี่แหละพี่น้องเอ๋ย คนไปเบิ่งหลายหลาย ว่าแต่ขายบัตรปึ๊บ ว่าซั่น ขายดิบขายดี งานเริ่มวันที่ 7 กุมภา ศิลปินมาเยอะมากเลย นำกันตั้งแต่บ่ายโมงเลย โปงลาง ศิลป์อีสาน ทะลึ่ง ต่าย อรทัย คณะขวัญใจกบ แท็กซี่ 4EVE ปู พงษ์สิทธิ์ ปาง ปางทิพย์ อุ้ย หลายคนนำกันพี่น้อง ภาษาฝรั่งข้อยอ่านบ่ออก 6 ทุ่ม ไหมไทย หัวใจศิลป์ แล้วก็เสียงอีสานนี่เล่นตั้งแต่ 18 นาฬิกาจนฮอดตี 2 พี่น้องเอ๋ย ศิลปินบางส่วนก็ไปขึ้นกับเสียงอีสาน ขึ้นเวทีเสียงอีสาน บัดนี้บางช่วงเวทีเสียงอีสานก็เงียบ ให้เวทีอีกหนึ่งแสดง อู้ แสดงว่ามีสองเวทีเนาะพี่น้องเนาะ บางช่วงเสียงอีสานก็เงียบ เพื่อให้เวทีใหญ่แสดง พะนะว่านะ เวทีใหญ่จบ เสียงอีสานนำต่อ อุ้ย บ่แม่นสอดแจ้งพุ้นติ นั่นนี่เขียนว่าตี 2 บัดนี้นี่ วันที่ 8 ก็ อุ้ย หลายผู้หลายคนพี่น้องเอ๋ย ภูมินินทร์ติ มนัสวี สิงโตนำโชค ลิตเติ้ล ก้อง ห้วยไร่ เบน พริกไทย แม่มนแคน แก่นคูน บอดี้สแลม ดา เอ็นโดรฟิน โอ้ย มีแต่ชื่อภาษา โอ้ย ใหม่ พัชรีก็มา พี่น้องเอ๋ย บอย ศิริชัย บอย แอน บอย แอน สอดแจ้ง หมอลำใจเกินร้อย บอย ศิริชัย กับแอน อรดี ก็ไป พี่น้องเอ๋ย สอดแจ้ง วันที่ 8 สอดแจ้ง ป๊าด แต่วันที่ 7 ไม่ได้สอดแจ้ง เพราะว่าเนื่องจากว่ามีเลือกตั้งไง วันที่ 8 ได้เลือกตั้งเสร็จแล้ว สอดแจ้งเลย แจ้งจ่างป่างสว่างคาตา กับหมอลำใจเกินร้อย บอย ศิริชัย พี่น้องเอ๋ย อุ้ย สุดยอด สุดยอดเด้อ แต่ว่าอันเสียงอีสานนี่ ลาวประกาศว่าสิให้แสดงไปทุกปี เพราะว่าลาวก็ในฐานะลูกเขยอีแม่นกน้อยเด้ เพราะว่าเบลฐานิตน่ะนะ เบล ขนิษฐาน่ะนะ เคยอยู่กับเสียงอีสาน เป็นนางเอกเสียงอีสานมาก่อนไง ทีนี้ก็มาโด่งมาดัง ก็ไม่ลืมคุณแม่นกน้อย ไม่ลืมเสียงอีสาน ก้อง ห้วยไร่จัดงานก็สิเอาเสียงอีสานมาซุปี จั่งซี้ล่ะ เขาเจ้าจั่งว่าฮู้จักบุญฮู้จักคุณ พี่น้องเอ๋ย ได้ดีแล้วก็บ่ลืมเนื้อลืมตัว บ่ลืมพ่อลืมแม่ แล้วก็ถือว่าแม่นกน้อยเป็นแม่ของลาวอีกผู้หนึ่ง พะนะว่านั่นน่ะ จั่งซี้ล่ะ อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว ก็เจริญเจริญเด้อ ทำเอาเอฟซีเสียงอีสานดีใจกันแตกโคบๆ เลย นั่นละ มื้อนี้วันที่ 7 ลาวประกาศถึงเสียงอีสานเนาะ วันที่ 8 บอย ศิริชัยแสดง กันไปถามฟังว่าลาวสิประกาศถึงเวทีบอย ศิริชัยว่าจั่งใดบ่ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ